Hi everyone, this is Alu Sirish here. So, మీ అందరికీ తెలిసినట్టు my movie ABCD American Born Confused Desi is releasing worldwide on the 17th of May. But US audience ఈ సినిమాని వన్ డే అడ్వాన్స్లోనే చూడొచ్చండి. All thanks to our distributors Blue Sky Cinemas, because Blue Sky is conducting US premieres across cities on the 16th of May evening. సో ఈ సినిమా వన్ డే ముందే చూడాలంటే ప్లీజ్ చెక్ లోకల్ లిస్టింగ్స్, పాపులర్ తెలుగు సినిమా వెబ్సైట్స్ ఆర్ బ్లూ స్కైస్ ఫేస్బుక్ ఆర్ ట్విట్టర్ హ్యాండిల్స్ ఫర్ మోర్ డీటెయిల్స్. అండ్ ఏబిసిడి సినిమాకి వస్తే మీరు చూసినట్టు ట్రైలర్లో ఉన్నట్టు there's a lot of fun, comedy, romance and great music. బట్ అది కాకుండా నాకు పర్సనల్గా బాగా నచ్చిన విషయం ఏంటంటే the father-son bonding which we have in the movie. How a father wants to change his son into a responsible పర్సన్ అనేది నాకు బాగా కనెక్ట్ అయింది. అదే కాకుండా ఇట్ ఇస్ ఇన్ అ వే అన్ ఓడ్ టు ఇండియా, యునో. సో ఐఎమ్ షూర్ ఆల్ యూ పీపుల్ ఇన్ ద యూఎస్ విల్ రియలీ కనెక్ట్ టు దిస్ ఫిల్మ్ అ లాట్, అండ్ ఐఎమ్ రియలీ లుకింగ్ ఫార్వర్డ్ టు సీయింగ్ యూ ఎట్ సినిమాస్. అండ్ మీరు చూసాక ప్లీజ్ డూ షేర్ యువర్ ఫీడ్బ్యాక్ విత్ ఆల్ ఆఫ్ us on social media.